폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환. 폐섬유증의 폐섬유화 진행, 폐섬유 시소탕의 복용으로 속도 지연뿐만 아니라 멈춤도 가능할 듯합니다. 폐섬유증은 심각한 폐암보다도 더 위험하다고 알려진 질환입니다. 특히 원인을 알 수 없는 턱발성 폐섬유증은 무증상으로 진단받을 경우에도 5년 생존율이 40%, 호흡곤란으로 진단받을 경우에는 3년 생존율 50% 지나지 않을 정도로 사망률이 높은 질환입니다. 턱발성 폐섬유증은 다국적 제약회사의 항섬유화제인 피르페니돈과 닌텐다님이 복용해도 많은 부작용을 동반하면서 폐섬유화 진행 속도를 25에서 50% 지연시킬 수밖에 없는 상황입니다. 즉, 한번 발생한 폐섬유증은 비록 항섬유화제에 처치해 섬유화 진행 속도가 조금 지연될지언정 계속 진행될 수밖에 없으며 최종적으로 호흡곤란으로 사망에 이르게 된다라고 알려져 있습니다. 그런데 폐섬유 시소탕을 복용하신 폐섬유증 환자분들께서 폐섬유화 진행이 멈춘 것 같다라는 진단을 지속적으로 받고 계십니다. 물론 의료법의 모순으로 과학기술 산물인 검사기를 사용할 수 없는 한의사로서 주도적으로 폐섬유화 진행 과정을 구체적으로 과정마다 세밀하게 폐섬유화 진행 지연 및 멈춤 추이를 확인하는 연구를 할 수 없기에 5대 매지대학병원의 검사에 따른 진단을 간접적으로 초용할 수밖에 없는 한계는 있습니다. 그럼에도 폐섬유화 시소탕과 숨참 시소탕을 복용하시고 계시는 환자분들께서 기존 대학병원에서의 관찰 추적 검사에서 폐섬유화가 멈춘 것 같다라는 진단을 받으셨다고 말씀하십니다. 이에 다국적 제약회사의 폐섬유 시소탕과 숨참 시소탕의 공동 연구를 제안합니다. 더불어 폐섬유증 환자분들과 가족분들께서는 폐섬유증의 공포감에서 벗어나실 수 있도록 폐섬유 시소탕과 숨참 시소탕에 적극적인 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.